สวัสดีครับ ตอนเย็นวันศุกร์นะครับพี่น้อง นี่ก็อยากมาบอกพี่น้อง มีพี่น้องถามมาว่า เฮ็ดจั่งใดนะครับ จึงจะได้ผ่านการสร้างรายได้นะครับผม ความลับนี่แหละครับ ผมบอกไว้เลยว่าความลับนี่ ผ่านการสร้างรายได้นี่บ่เคยไปเปิดเผยที่ใดมาก่อนเลยครับ นะ ผมจะบอกเลยว่าตรงๆเลยครับว่า จะเฮ็ดจั่งใดให้ผ่านการสร้างรายได้นะครับผม ให้มียอดวิว ให้มีคนเบิ่งนะครับผม ถ้าเป็นผู้หญิงนะครับผม ให้อมขี้เป็ดครับผม ให้อมขี้เป็ดแล้วก็ไปตีลังกาขึ้นขาเดียว ตีลังกาขึ้นฟ้าขาเดียว แล้วก็อมขี้เป็ดไปนำเลยครับผม รับรองนะครับผม ผ่าน คันมีคนเบิ่ง โอ้ย ผ่านแน่นอนครับพี่น้อง เอาแบบ เฮ็ดแบบคือจั่งผมเว้านี่ล่ะครับ ผู้หญิงนะครับ อมขี้เป็ดแล้วก็ตีลังกาขึ้นไป ขาชี้ฟ้าเลย บ่ถึง 3 มื้อครับ ผ่าน ผ่านแน่นอนเนาะ นี่ล่ะคือเคล็ดลับการสร้างรายได้ให้ผ่านนะครับผม คันเป็นผู้ชายเนาะ ให้อมขี้หมานะครับผม แล้วก็ขึ้นไปเทิงหลังคานะครับผม ขึ้นไปหลังคาเลย อมขี้หมาไว้ แล้วก็ขึ้นไปเทิงหลังคา แล้วก็ตีลังกาม้วนลงมา นั่นล่ะพี่น้อง โอ้ย รับรองบ่เกิน 3 มื้อ ผ่านคือกัน และเคล็ดลับการสร้างรายได้ครับพี่น้อง การสร้างรายได้นะครับ ให้มียอดวิว หรือว่าให้มีคนเบิ่ง หรือว่าให้ผ่านการสร้างรายได้พี่น้อง ได้แน่นอนครับ นี่ล่ะเคล็ดลับที่บ่เปิดเผยที่ใดมาก่อนนะครับพี่น้อง ลองไปเฮ็ดเบิ่ง รับรองนะครับ ผ่านบ่เกิน 3 มื้อครับพี่น้อง แบบนี้ล่ะ เจ้าว่าข้อยเป็นไผ ข้อยแข็งแกร่งอยู่แล้ว เอาลองไปเฮ็ดเบิ่งครับผม อย่าลืมนะครับ ผู้ชายนะครับ อมขี้หมา ขึ้นไปเทิงหลังคา แล้วก็ตีลังกาม้วน ปุ๊บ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  ลงมาเลย เฮ้ย มันบ่คือกันนะครับ คันเป็นผู้หญิงแล้วก็อมขี้แมว แล้วก็ตีลังกาอยู่พื้น ขาชี้ฟ้าขึ้นไปเลย ผ่าน แบบนี้ผ่านแน่นอนครับพี่น้อง เคล็ดลับผม โอ้ย เคล็ดลับการผ่านการสร้างรายได้ รับรอง เคล็ดลับนี้บ่ได้เปิดเผยที่ใดมาก่อนนะครับ นี่ล่ะคือมาเว้าสู่พี่น้องฟังนะครับผม เคล็ดลับการสร้างรายได้ให้ผ่านนะครับผม อย่าลืมนะครับ ผมบ่ได้ตั๋วดอก คันพี่น้องเฮ็ดน่ะ เฮ็ดไปเลย โอ้ย บ่เกิน 3 มื้อครับ ลงคลิปไป มีคนเบิ่ง ผ่าน มีผ่านการสร้างรายได้แน่นอนครับพี่น้อง โอ้ย ผมบ่ได้ตั๋ว เอาอีหลีเลยนะครับ จั่งใดก็ฝากไว้นะครับพี่น้อง คันไผเอาเคล็ดลับผมไปใช้นี่ รับรองผ่านสร้างรายได้นะครับผม เอ้า จั่งใดก็ฝากไว้เพียงแค่นี้แหละครับผม สวัสดี ยามมื้อแลงวันศุกร์ครับ วันศุกร์สดใส วันศุกร์หรรษาครับผม ไปแค่นี้แหละครับ